เบาดีงาม กับสังฆรัตน์รวมแล้วเป๋นสาม อัญชุลีงาม ไหว้สาเน่อเจ้า ไหว้สาเน่อเจ้า 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จุ่งมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรม ก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนา และวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านเจ้าสำนักวัดฝายหิน ถวายเวลาหื้ออาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เผยแผ่ธรรมในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจำตำบลมะกอก หน่วยเผยแผ่ศีลธรรมของกรมการศาสนา กระทรวงวัฒนธรรม เบอร์โทรศัพท์ 0615476539 0615476539 น้อมนำเอารายการนี้มาอู้เอิ้นเจริญปอน มาเป๋นปฏิภรณ์หื้อบรรดาญาติโยมได้ยินได้ฟังเป๋นประจ๋ำ ทั้งนี้ทั้งนั้นก็ถือว่าน้อมนำเอาอรรถธรรมกำสอน มาเป๋นปฏิภรณ์กับสาธุชนคนดีทุกคนทุกท่าน เพราะฉะนั้นทุกๆ เมื่อค่ำยามแลงของวันเสาร์ วันติ๊ด วันจันทร์ วันอังคาร วันพุธ และก็วันพฤหัส ประจ๋ำสัปดาห์ ทั้งนี้ทั้งนั้นก็ถือว่าเป๋นส่วนนึ่งตี้นำเอาสิ่งดี สิ่งตี้เป๋นมงคล มาอู้เอิ้นเจริญปอนกับบรรดาญาติโยมอยู่เป๋นประจ๋ำ ค่ำแลงวันนี้ก็เช่นเดียวกั๋น เมื่อพร้อมแล้ว จะได้นำปาญาติโยมกราบพระไหว้พระ เป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันตามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกถึงคุณป้อคุณแม่ กราบระลึกถึงคุณของครูบาอาจ๋ารย์ ต่อไปก็โยขันแก้วห้าโกฏฐากเน่อ โย สันนิสินโน วะระโพธิมูเล มะรังสะเสนัง มะหันติง วิจโย สัมโพธิมัคคัญจิง วะ อะนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อะตังคิโก อะริยะปะโต ชะนะนัง โมคคัพพะเวสายะ อุจุกะมะโก อะยัง สันติกะโล ทุตตะโส นะโย ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิณโย สันตินทริโย สัพพะมะระปะหิโน คุเณหิ เนเกหิ สะมิทธิปะโต อะนาสะโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง กุณัสสะกะลันตัง นะมามิ ธัมมัง มุนิราชะเตสิตัง นะมามิ สังฆัง มุนิราชะสาวะกัง นะมามิ กัมมัฏฐานัง นิพพานาธิกะมุปปายัง นะมามิ กัมมัฏฐานะทายะกา จริยัง นิพพานะมะกุเตสะกัง อัจจะโย โน ภันเต อัจจะกะมา ยะถาพลัง ยะถามูลหัง ยะถาอกุสลัง เย มะยัง พุทธา ธัมมา สังฆา กัมมะฐานา ทายกา จริยาสังขเตสุ ปัญจรัตเนสุ อตีเต วา ปัจจุปันเน วา อวิวา ยะทิวา ราโห วา กาเยนะ วา วาจายะ วา มะนะสา วา ปะมะทานะ การะวา มะการิมหา เต มะยัง อัจจยัง อัจจยะโต ทิสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสันโน ภันเต พุทธาทิรัตนะปัญจกัง อนุกัมปัง อุปาทายะ อัจจยัง อัจจยะโต ปะฏิคันหันตุ ขะมันตุ อายะติง สังวะระยามะ อายะติง สังวะริสามะ นะ ปุเณวัง กะริสามะ พุทธปูจา มหาเตจา ธัมมปูจา มหาปัญญา สังฆปูจา มหาลาภา ปูจา ละเห ปูจายะโต พุทเธ ยะทิวา สาวะเก ปะปัญจะสะมะติกันเต ติเณ โสกาปะริเทเวเต ตาทิเส ปูจายะโต นิพพุเต อะคุโต ภะเยนะ สักกะปุญญะสังขะตุง อิเม ธรรมาภิเกนะจิ อิมินา อะคิตุปะปุพพาราชา ปูจากะระวะ กะเมนะ เมตตายะ พุทธัสสะ ทัสสะนัญจะ ลัพพะมหาเสยะวา โลภัชชะโต ปุทโธ เมตตโย เทวะปูจิโต สังสาเร สังสารันโตปิ อะปะเยนะ คะมะ มหาเส นิพพานะปัจจโย โหตุ โน นิจจัง นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะคะมะนัง พุทโธ สัพพัญญุตญาโณ ธัมโม โลกุตตะโร นวะ สังโฆ มัคคะพะละโถ จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุ โน นะโม เม สัพพะพุทธานัง ทวติงสะวะระลักขะโณ ตัณหังคะโร มหาวีโร เมธังคะโร มหายะโส สะระณังคะโร โลกะหิโต ทีปังคะโร จุตินทะโร โกณฑัญโญ จะนะปะโมโข มังคะโร ปุริสะสะโภ สุมะโน สุมะโน ธีโร เรวะโต รัตติวัฑฒโน โสภิโต กุณะสัมปันโน อะโนมะทัสสี จะนุตตะโม ปะทุโม โลกะปะโจโต นะระโต วะระสะระถิ ปะทุมุตตะโร สัตตะสะโร สุเมโธ อะคะปุคคะโล สุจะโต สัพพะโลกะโก ปิยะทัสสี นะระสะโภ อะทะทัสสี กะรุณิโก ธัมมะทัสสี ตะโม นุโท สิทธัตโถ อะสะโม โลเก ทิสโส จะ วัฑฒะตัง วะโร ปุสโส จะ ปะวะโร พุทโธ วิปัสสี จะ อะนุปะโม สิกขิ สัพพะหิโต สัตถา เวสสะภู สุขะทายะโก กะกุสันโธ สัตถะวะโห โกนะกะมะโน ระณัญจะโห กัสสะโป สิริสัมปันโน โคตะโม สักกะยะปุงคะโว อะถะวีสะติสังขะตา อิเม พุทธา มะหิทธิกา กะรุณากุณะสัมปันนา สัพพะโลกาภิปูจิตวา เอเตทัสสะ วะระพุทธา อุตตะมา อะคะปุคคะลา เตปิ สังฆะคุณา สุปีติเย อะมะตัง ปะตัง เอเต พุทธา อะตีตา จะ มังคะลา โหนติ สัพพะทา อะถะวีสะติ เม พุทเธ อะหัง วันทามิ สัพพะทา เตสัง ญาเณนะ สีเลนะ ขันติ เมตตา ปะเรนะ จะ เตปิ โน อะนุรักขันตุ อะโรคะเยนะ สุเขนะ จะ อะถะวีสะติ เม พุทเธ โย นะโร สะระณัง คะโต กัปปานิ สัตตะสะหัสสานิ ทุคคะติง โส นะ คัจฉันติ อะถะวีสะติ พุทธะปะริตตัง ธัมมจักกัปปวัตตนสูตรเน่อ อะนุตตะรัง อะภิสัมโพธิง สัมพุชฌิตวา ตถาคะโต ปัทมัง ยัง อะเทเสสิ ธัมมจักกัง อะนุตตะรัง สัมมาเทวา ปะวัตเตนโต โลเก อะปะฏิวัตติยัง ยะถาคะตา อุโภ อันตา ปะฏิปัตติ จะ มัชฌิมา จตุสวาริยา สัจเจสุ วิสุทธัง ญาณทัสสะนัง เทสิตัง ธัมมะราเชนะ สัมมาสัมโพธิกิตตะนัง นาเมนะ วิสุทธัง สุตตัง ธัมมจักกัปปวัตตะนัง veyyākaraṇapāṭhena saṅgītantaṃ bhaṇāma se. Evaṃ me sutaṃ. Ekaṃ samayaṃ bhagavā bārāṇasiyaṃ viharati isipatane migadāye. Tatra kho bhagavā pañcavaggiye bhikkhū āmantesi. Dveme bhikkhave antā pabbajitena na sevitabbā. Yo cāyaṃ kāmesu kāmasukhallikānuyogo hīno gammo pothujjaniko anariyo anatthasañhito, yo cāyaṃ attakilamathānuyogo dukkho anariyo anatthasañhito. Ete te bhikkhave ubho ante anupagamma majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya saṃvattati. Katamā ca sā bhikkhave majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya saṃvattati? Ayameva ariyo aṭṭhaṅgiko maggo, seyyathīdaṃ: sammādiṭṭhi sammāsaṅkappo sammāvācā sammākammanto sammāājīvo sammāvāyāmo sammāsati sammāsamādhi. Iyaṃ kho sā bhikkhave majjhimā paṭipadā tathāgatena abhisambuddhā cakkhukaraṇī ñāṇakaraṇī upasamāya abhiññāya sambodhāya nibbānāya saṃvattati. Idaṃ kho pana bhikkhave dukkhaṃ ariyasaccaṃ: jātipi dukkhā, jarāpi dukkhā, maraṇampi dukkhaṃ, sokaparidevadukkhadomanassupāyāsāpi dukkhā, appiyehi sampayogo dukkho, piyehi vippayogo dukkho, yampicchaṃ na labhati tampi dukkhaṃ, saṅkhittena pañcupādānakkhandhā dukkhā. Idaṃ kho pana bhikkhave dukkhasamudayo ariyasaccaṃ: yāyaṃ taṇhā ponobbhavikā nandirāgasahagatā tatratatrābhinandinī, seyyathīdaṃ: kāmataṇhā bhavataṇhā vibhavataṇhā. Idaṃ kho pana bhikkhave dukkhanirodho ariyasaccaṃ: yo tassāyeva taṇhāya asesavirāganirodho cāgo paṭinissaggo mutti anālayo. Idaṃ kho pana bhikkhave dukkhanirodhagāminī paṭipadā ariyasaccaṃ: ayameva ariyo aṭṭhaṅgiko maggo, seyyathīdaṃ: sammādiṭṭhi sammāsaṅkappo sammāvācā sammākammanto sammāājīvo sammāvāyāmo sammāsati sammāsamādhi. Idaṃ dukkhaṃ ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhaṃ ariyasaccaṃ pariññeyyanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhaṃ ariyasaccaṃ pariññātanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhasamudayo ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhasamudayo ariyasaccaṃ pahātabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhasamudayo ariyasaccaṃ pahīnanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhanirodho ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodho ariyasaccaṃ sacchikātabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodho ariyasaccaṃ sacchikatanti me bhikkhave pubbe ananussutesu ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ อิทัง ทุกขนิโรธคามินี ปฏิปทา อริยสัจจันติ เม ภิกขเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ อิทัง โข ปะณิทัง ทุกขนิโรธคามินี ปฏิปทา อริยสัจจัง ภาเวตัพพันติ เม ภิกขเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตัง โข ปะณิทัง ทุกขนิโรธคามินี ปฏิปทา อริยสัจจัง ภาวิตันติ เม ภิกขเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ยาวะกีวัญจะ เม ภิกขเว อิเมสุ จตุสุ อริยสัจเจสุ เอวันติ ปริวัตตัง ทวาทสาการัง ยถาภูตัง ญาณทัสสนัง สุวิสุทธัง อโหสิ เนวะ ทาวาหัง ภิกขเว สะเทวะเก โลเก สะมาระเก สะพะมะเก สะสมณะพราหมณียา ปะชายะ สะเทวะมะนุสสายะ อนุตตรัง สัมมาสัมโพธิง อภิสัมพุทโธ ปัญจัญญาสิง ยะโต จะ โข เม ภิกขเว อิเมสุ จตุสุ อริยสัจเจสุ เอวันติ ปริวัตตัง ทวาทสาการัง ยถาภูตัง ญาณทัสสนัง สุวิสุทธัง อโหสิ อะถาหัง ภิกขเว สะเทวะเก โลเก สะมาระเก สะพะมะเก สะสมณะพราหมณียา ปะชายะ สะเทวะมะนุสสายะ อนุตตรัง สัมมาสัมโพธิง อภิสัมพุทโธ ปัญจัญญาสิง ญาณัญจะ ปะนะเม ทัสสนัง อุทปาทิ อากูปา เม วิมุตติ อะยะมันติมา ชาติ นาทิ ปุนัพพะโวติ อิทัมมะโวจะ ภะคะวา อัตถะมะนา ปัญจวัคคียา ภิกขุ ภะคะวะโต ภาสิตัง อะภินันทุง อิมัสสมิญจะ ปะนะ ไวยากะระณัสสมิง ภัญญะมาเน อายัสมะโต โกณฑัญญัสสะ วิรัชชัง วีตะมะรัง ธัมมะจักขุง อุทปาทิ ยังกิญจิ สะมุทะยะธัมมัง สัพพันตัง นิโรธะธัมมันติ ปะวัตติเตจะ ภะคะวะตา ธัมมะจักเก ภุมมา เทวา สัตถะมะนุสสะเวสุง เอตัม ภะคะวะตา ปาราณสียัง อิสิปะตะเน มิคทาเย อนุตตรัง ธัมมะจักกัง ปะวัตติตัง อะปะฏิวัตติยัง สะมะเณนะวา พราหมะเณนะวา เทเวนะวา มาเรนะวา พะมุนะวา เกนะจิวา โลกัสมินติ ภุมมานัง เทวานัง สัทธัง สุตวา จตุมหาราชิกา เทวา สัทธะมะนุสสาเวสุง จตุมหาราชิกานัง เทวานัง สัทธัง สุตวา ตาวะติงสา เทวา สัทธะมะนุสสาเวสุง ตาวะติงสานัง เทวานัง สัทธัง สุตวา ยามา เทวา สัทธะมะนุสสาเวสุง ยามานัง เทวานัง สัทธัง สุตวา ทุสิตา เทวา สัทธะมะนุสสาเวสุง ทุสิตานัง เทวานัง สัทธัง สุตวา นิมมานรตี เทวา สัทธะมะนุสสาเวสุง นิมมานรตีนัง เทวานัง สัทธัง สุตวา ปะระนิมมิตวสวัตตี เทวา สัทธะมะนุสสาเวสุง ปะระนิมมิตวสวัตตีนัง เทวานัง สัทธัง สุตวา พรหมปริสัชชา เทวา สัทธะมะนุสสาเวสุง พรหมปริสัชชานัง เทวานัง สัทธัง สุตวา พรหมปโรหิตา เทวา สัทธะมะนุสสาเวสุง พรหมปโรหิตานัง เทวานัง สัทธัง สุตวา มหาพรหมา เทวา สัทธะมะนุสสาเวสุง มหาพรหมานัง เทวานัง สัทธัง สุตวา ปริตตาปา เทวา สัทธะมะนุสสาเวสุง ปริตตาปานัง เทวานัง สัทธัง สุตวา อัปปมาณาปา เทวา สัทธะมะนุสสาเวสุง อัปปมาณาปานัง เทวานัง สัทธัง สุตวา อาภัสสรา เทวา สัทธะมะนุสสาเวสุง อาภัสสรานัง เทวานัง สัทธัง สุตวา ปริตตาสุภา เทวา สัทธะมะนุสสาเวสุง ปริตตาสุภานัง เทวานัง สัทธัง สุตวา อัปปมาณาสุภา เทวา สัทธะมะนุสสาเวสุง อัปปมาณาสุภานัง เทวานัง สัทธัง สุตวา สุภกิณหกา เทวา สัทธะมะนุสสาเวสุง สุภกิณหกานัง เทวานัง สัทธัง สุตวา เวหัพพลา เทวา สัทธะมะนุสสาเวสุง เวหัพพลานัง เทวานัง สัทธัง สุตวา อวิหา เทวา สัทธะมะนุสสาเวสุง อวิหานัง เทวานัง สัทธัง สุตวา อัตถปา เทวา สัทธะมะนุสสาเวสุง อัตถปานัง เทวานัง สัทธัง สุตวา สุทัสสะ เทวา สัทธะมะนุสสะเวสุง สุทัสสานัง เทวานัง สัทธัง สุตวา สุทัสสี เทวา สัทธะมะนุสสะเวสุง สุทัสสีนัง เทวานัง สัทธัง สุตวา อะกะนิฏฐะกา เทวา สัทธะมะนุสสะเวสุง เอตัม ภะคะวะตา ปาราณะสียัง อิสิปะตะเน มิคะทะเย อะนุตตะรัง ธัมมะจักขัง ปะวัตติตัง อะปะฏิวัตติยัง สะมะเณนะวา พราหมะเณนะวา เทเวนะวา มาเรนะวา พะมุนา วา เกนะจิวา โลกัสมินติ อิติหะเตนะ คะเณนะ เตนะ มุหุเตนะ ยาวะ พรหมะโลกา สัทโท อะภุกกัจฉิ อะยัญจะ ทัสสะสะหัสสี โลกะธาตุ สังกัมปิ สัมปะกัมปิ สัมปะเวทิ อัปปะมาโณ จะ โอฬาโร โอภาโส โลเก ปะทุระโหสิ อะธิกะเมวะ เทวานัง เทวานุภาวัง อะถะโข ภะคะวา อุทานัง อุทาเนสี อัญญาสี วัตถะโพ โกณฑัญโญ อัญญาสี วัตถะโพ โกณฑัญโญติ อิติหิทัง อายัสมาโต โกณฑัญญัสสะ อัญญาโกณฑัญโญ ตะเววะ นามัง อะโหสีติ ธัมมะจักกัปปะวัตตะนะสุตตัง นิฏฐิตัง โกณฑัญโญ ภัททิโย วัพโพ มหานาโม ยะอัสสะจิ เอเต ปัญจะ มหาเถระ ปัญจวัคคีติ วุจจะเรติ กะระณียะมัตตะกุสะเลนะ ยันตัง สันตัง ปะทัง อะภิสะเมจะ สักโก อุชุจะ สุหุชุจะ สุวะโจจะ สะมุตุ อะนะติมาเน สันตุสสะโกจะ สุภะโรจะ อัปปะกิจโจจะ สันละหุกะวุติ สันตินทริโยจะ นิปะโกจะ อัปปะคัพโพ กุเลสุ อะนานุกขิโต นะจะ คุตัง สะมาจะเร กิญจิ เยนะ วิญญู ปะเร อุปะวัตเตยุง สุขิโน วะ เขมิโน โหนตุ สัพเพ สัตตา ภะวันตุ สุขิตัตถา เย เกจิ ปานะภูตาติ ทัสสะวา ถาวะระวา อะนะวะเสสา ทีฆาวา เย มะหันตาวา มัชฌิมา รัสสะกา อะนุกาตุรา ทิฏฐาวา เยจะ อะทิฏฐา เยจะ ทุเร วะสันติ อะวิทุเร ภูตาวา สัมภะเวสีวา สัพเพ สัตตา ภะวันตุ สุขิตัตถา นะ ปะโร ปะรัง นิกกุเภทะ นาทิมัญเญทะ กัตถะจินัง กิญจิ ปะยาโรสะนา ปะฏิฆะสัญญา นัญญะมัญญะสะ ทุกขามิ ชยะมะตา ยะถา นิยัง พุทธัง อายุสา เอกะปุตตา มะนุรักเข เอวัมปิ สัพพะภูเตสุ มานะสัมภาวะเย อะปะริมาณัง เมตตัญจะ สัพพะโลกัสมิง มานะสัมภาวะเย อะปะริมาณัง อุทธัง อะโธจะ ติริยัญจะ อะสัมปะทัง อะเวรัง อะสัมปะทัง ทิฏฐัญจะรัง นิสินโน วา สะยาโน วา ยาวะ ทัสสะ วิคะตะมิโต เอตัง สัตถิง อะทิฏฐายะ พรหมะเมตตัง วิหารัง อิทัมมา อุทิฏฐิญจะ อะนุปะกะมะ สีละวา ทัสสะเนนะ สัมปันโน กาเมสุ วินะยะ เขทัง นะหิ จาตุ กัปปะสะยัง ปุนะเรติติ กะระณียะเมตตะสุตตัง วิรูปักเขหิ เม เมตตัง เอราปะเถหิ เม จะ พะยาภูเตหิ เม เมตตัง เมตตัง กัณหะโคตะมะเกหิ จะ อะปาทะเกหิ เม เมตตัง เมตตัง ทิปาทะเกหิ เม จะตุปาเทหิ เม เมตตัง เมตตัง พะหุปาเทหิ เม มามัง อะปาทะโก หิสิ มามัง หิสิ ทิปาทะโก มามัง จะตุปาโท หิสิ มามัง หิสิ พะหุปาโท สัพเพ สัตตา สัพเพ ปาณา สัพเพ ภูตา จะ เกวะลา สัพเพ ภัททารานิ ปัสสันตุ มา กิญจิ ปะปะมาคะมะ อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม อัปปะมาโณ สังโฆ ปะมาณะวันตานิ สิริงสะปานิ อะหิ วิชชิกา สัตตะปะติ อุณานาภิ สะระภู มูสิกา คะตะเม รักขา คะตะเม ปะริตตา ปะฏิคัมมันตุ ภูตานิ โสหัง นะโม ภะคะวะโต นะโม สัตตานัง สัมมาสัมพุทธานัง ขันธปริตตัง สาธุ สาธุ พระปัญญาบารมี 30 ทัศ สาธุ พระปัญญาบารมีวัดแวดล้อม วิริยะบารมีอ้อมระวังดี ศีลบารมีบังหอกบังดาบ เมตตาบารมีผาบแพ้ตังปืน ทานะบารมีหื้อเป๋นผืนดั่งต่อ อุเบกขาบารมีหื้อก่อเป๋นเวียง สัจจะบารมีแวดระวังดีเป๋นไม้ไท้ ขันติบารมีก๋ายเป๋นหอกเป๋นดาบบังหน้าไม้ และปืนไฟ อธิฏฐานะบารมีผันดาบไปทุกแห่ง แข็งแข็งแฮงแฮงปราบฝูงหมู่มารผีสางภัยเภททุกทวีปภพ ตี้พังไปหนีนางธรณี อัศจรรย์โสสะเหมือนฝัน อยู่ข้างๆ น้ำนาทีนองกว้างดอกกว้างแตกตี้ฟอง ระนองระนอกก๋ายเป๋นข้าวตอกดอกไม้ ถวายปู๋จาพระแก้วแก่นไท้สัตตันพระผู้ตังเหย จงมาผายโผดอนุญาตโต้ษโผดผู้ข้าแต๊ดีหลีแม่ธรณี ออกมาฮีดมวยผมอยู่ตี้ท่าจ๊างฮ้าย คายคะจังงาสับดิน ป๊นน้ำนาทีลงพัดพาย คอจ๊างพายหักโตบเต้า พญามารฮ้องเอาเอาปูนกั๋ว กราบยอมือขึ้นทูลหัว ใส่เกล้า ผู้ข้านี้เล่าได้จื้อว่าลูกศิษย์พระพุทธเจ้าผู้มีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกผืนจักมาเสมอเหมือนฝนแสนหาก็บ่มีมา จักไกลใด ข้าพเจ้าเลยได้จื้อว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสหับแม่ธรณีผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันข้าได้ระลึกกึ๊ดเถิง เถิงหาคุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศลเจ้าก็ดี คุณนางอุตตราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณพระตนเมตตาภาวนาเจ้าก็ดี จุ่งมาสัม แม่ธรณีเจ้าก็ดี จุ่งมาสัมพิทักษ์ฮักษาคุ้มครองตังก้ำหน้าและก้ำหลังยังตนตั๋วแห่งผู้ข้า ตั้งแต่ทีฆากาละยามนี้ วันนี้ ค่ำคืนนี้ และต่อไปนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ อายุ วัณโณ สุขัง พลัง แผ่เมตต๋าเน่อ อิมินา ปุญญกัมเมนะ ด้วยเดชเดชะผลบุญ ตี้ข้าพเจ้าได้ตั้งใจ๋สวดธยาย พระพุทธคุณ พระธรรมคุณ พระสังฆคุณ ระลึกเถิงคุณพ่อคุณแม่ ระลึกเถิงคุณของครูบาอาจ๋ารย์ ข้าพเจ้าขอส่วนอุทิศส่วนกุศลนี้ จงไปค้ำชูอุดหนุน ต้านผู้มีพระคุณ ผู้มีพ่อแม่พี่ป้าน้าอา ลุงอุปัชฌาย์ ครูอุปัชฌาย์อาจ๋ารย์ องค์พระมหากษัตริย์ ผู้เป๋นประมุขของชาติ พระบรมวงศานุวงศ์ ทุกๆ พระองค์ ให้หายจากทรงพระประชวร ให้เจริญพระสุสิริสวัสดิ์พิพัฒนมงคล เป๋นตี้พึ่งแก่ทวยเทพและราษฎร ผู้พึ่งพระบรมโพธิสมภารโดยทั่วหล้า พร้อมทั้งคณะรัฐบาล ผู้บริหารประเทศเขตแดน โดยเฉพาะจังหวัดลำพูน เจียงใหม่ เจียงราย ลำปาง แม่ฮ่องสอน เป็นต้น มิตรรักสนิทเพื่อนสารา สัตว์น้อยใหญ่ เจ้ากรรมนายเวร พระภูมิเจ้าที่ เจ้าภูมิพลี นางพระแม่ธรณี นางพระแม่โพธิ์ศพ นางพระแม่คงคา พญายมราช นายนิริยบาล ท้าวจตุโลกบาลทั้งสี่ สิริคุตอำมาตย์ ชั้นจตุมหาราชิกาเบื้องบน จนถึงที่สุดรอบ มาเบื้องต่ำ ตั้งแต่อเวจีนรกขึ้นมา จนถึงมนุษย์โลก โดยรอบสุดขอบจักรวาล ท่านทั้งหลายที่ได้รับความทุกข์ ก็ขอให้พ้นจากทุกข์ ท่านทั้งหลายที่ได้รับความสุข ก็ขอให้สุขยิ่งๆ ขึ้นไป ด้วยเดชเดชะผลบุญที่ข้าพเจ้าตั้งใจให้ไปนี้ จงเป็นตบะเดชะ เป็นพลวปัจจัย เป็นอุปนิสัยนำส่ง ให้ข้าพเจ้ามีความสุขความเจริญ และเกิดปัญญาญาณ ทั้งชาตินี้และชาติหน้า ตลอดปัจจุบันชาติอย่างยิ่ง จนถึงความพ้นทุกข์คือพระนิพพาน ในอนาคตกาลเบื้องหน้าโน้นเทอญ เอาละ ท่านสาธุชนคนดี ผู้มีจิตอันเป็นกุศล ได้ยินได้ฟังแล้ว นำอาหารใจ๋ไปประพฤติปฏิบัติ เพื่อขัดเกลาตนตั๋ว เป็นคนดี เป็นคนมีศีล มีตาน มีภาวนา อยู่ในจิต อยู่ในใจ๋ เป็นลำดับไป ญาติโยมสาธุชนท่านผู้ฟังทุกท่าน ฟังน้ำฟังธรรมแล้วเป๋นอาหารใจ๋ เปื้อจะได้ประพฤติปฏิบัติ ขัดเกลาต๋นตั๋ว หื้อตั้งอยู่ในบุญในกุศล ทั้งนี้ทั้งนั้นถือว่าเฮาต้านตังหลายได้เกิดมาดีเพราะมีบุญ อยู่อย่างมีคุณ จักไปก็มีทุน เปิ้นบอกว่า ชีวิตมนุษย์ตี้สุดคือต๋าย จุ่งรีบขวนขวาย รีบทำกรรมกุศล หาเลี้ยงชีพแบบสัมมาสาธุชน ประพฤติต๋นหื้อมีดีมีศีลธรรม จะทำก๋านสิ่งใดโปรดใคร่ครวญ อย่ารีบด่วนร้อนใจ๋บ่าคมขำ อย่าปล่อยใจ๋หื้อกิเลสเข้าครอบงำ เจื้อผู้นำเสนอแนะนั่นแหละดี นับถือพระพุทธอย่าไปสะดุดทองคำ นับถือพระธรรมอย่าไปถูกใบลาน เป๋นชาวพุทธอย่าหื้อเข้าทำนองว่า เวลาอยู่สุขสบาย บ่ถามหาตุ๊หาพระ ใก้จะมรณะ เซาะหากับพระหาตุ๊ พึงขยันหมั่นทำแต่กรรมชอบ เพียรประกอบสุจริตทุกวิถี เมื่อรูปแตกนามลับดับชีวี สุคติย่อมมีแก่เฮาเอย เอาวิชาความขลังมีนักหนา ทั้งสองอย่างมั่นคงตรงตำรา เป๋นสัญญาความสุขทุกเมื่อเอย อันนี้ถือว่าเป๋นสัจธรรมตี้นำมาอู้เอิ้น เจริญปอนกับบรรดาญาติโยมสาธุชนตี้ฟังอยู่ตางบ้านเป๋นประจ๋ำ ได้ยินได้ฟังน้ำธรรมกำสอนแล้วก็นำไปเป๋นเครื่องพินิจพิจารณา เดินทางชีวิต โดยมีหลักธรรมประพฤติปฏิบัติ ขัดเกลาต๋นตั๋วเฮาเป๋นลำดับไป ญาติโยมสาธุชน ช่วงนี้ก่ำลังดำเนินรายก๋านธรรมะ ฟั่งโทรกั๋นเข้ามาเต๊อะเน่อ ยังบ่ได้เปิดสายญาติโยมโทรมาเตื้อ ฟังน้ำฟังธรรมกั๋นไปก่อน นำเอาอรรถสาระ อรรถธรรมกำสอนมาอู้เอิ้นเจริญปอน หื้อบรรดาญาติโยมได้ยินได้ฟัง แล้วนำไปเป๋นอาหารใจ๋ประจ๋ำตั๋วประจ๋ำใจ๋ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย มนุษย์เฮาเกิดมาจากไหน กำตอบตี้ได้จากศาสนาต่างๆ ก็คือพระเจ้าเป๋นผู้สร้างพ่อง พระเจ้าผู้สร้างนี้มีจื้อบ่เหมือนกั๋น โดยเฉพาะศาสนาพราหมณ์เปิ้นจื้อว่าพระพรหม กำสอนพุทธศาสนาปฏิเสธพระเจ้าผู้สร้าง มนุษย์ตังหลายเกิดมาได้เพราะอาศัยป้อแม่เป๋นแดนเกิด แต่จะหมุนเวียนสืบต่อกั๋นมากี่ภพกี่ชาติ เหลือวิสัยนั้น จะกำหนดแน่นอนลงไปบ่ได้ แต่ยืนยันได้ว่าเกิดเกิดต๋ายต๋าย สืบต่อกั๋นมา เพราะกรรมคือก๋านกระทำ อันมีกิเลสเครื่องเศร้าหมองใจ๋ เป๋นสมุฏฐานเบื้องต้น ท่านยกย่องมารดาหรือแม่ว่าเป๋นพรหมของลูก หากจะมีพระเจ้าเป๋นผู้สร้างจริง พระเจ้านั้นคือป้อกับแม่ หรือแม่กับป้อตี้ได้นามเช่นนั้น เพราะท่านประกอบด้วยพรหมธรรมก็คือ เมตตา กรุณา มุทิตา อุเบกขา ป้อแม่นั้นมีหน้าตี้อยู่สองประก๋าน หื้อกำเนิดประก๋านนึ่ง หื้อก๋านอุปการะเลี้ยงดูประก๋านตี้สอง แม่ป้อทำหน้าตี้ของแม่ป้อเพียงครึ่งเดียว คือผู้ตี้บ่ได้หื้อกำเนิด แต่ได้เลี้ยงดูอุปการะตั้งแต่น้อยจ๋นใหญ่ ได้จื้อว่าแม่ป้อเลี้ยง ได้ทำหน้าตี้แม่ป้อเพียงเกิ่งเดียวเหมือนกั๋น ผู้ตี้บ่ได้หื้อทั้งกำเนิดและเลี้ยงดูอุปการะ ได้จื้อว่าทำหน้าตี้ของแม่ป้ออย่างสมบูรณ์ จะอย่างใดก็ต๋าม ญาติโยมท่านผู้ฟัง เพราะผู้ตี้ทำหน้าตี้ทั้งสองอย่าง เหลือเพียงอย่างเดียวอย่างนึ่ง นับว่าเป๋นผู้มีบุญคุณแก่ลูกบ่าวลูกสาวอย่างอเนกอนันต์ อาจจะได้ยินหลายเตื้อ ก็ควรจะฟังบ่อยๆ ฟังแล้วจื้อ ฟังแล้วจ๋ำ ฟังแล้วนำไปประทัดฐาน เดินทางชีวิต มนุษย์เกิดมาแล้วย่อมมีความสัมพันธ์กั๋นอยู่โดยธรรมชาติ โดยฐานะเป๋นป้อ เป๋นแม่ เป๋นบุตร เป๋นลูกบ่าว เป๋นลูกสาว เป๋นปี้กับน้อง เป๋นสามีกับภรรยา เป๋นอาจ๋ารย์กับศิษย์ เป๋นมิตรกับมิตร ความสัมพันธ์ในระหว่างกั๋นและกั๋นโดยธรรมชาตินี้ หาเพียงพอแก่ก๋านเป๋นมนุษย์ไม่ เพราะปรากฏว่า ป้อแม่ตัดขาดกับบุตรธิดา หรือบุตรธิดาทอดทิ้งป้อแม่ ผู้บังเกิดเกล้าของตนเอง ปี้กับน้องตัดญาติขาดมิตรจากกั๋น ภรรยาสามีหย่าร้างกั๋น อาจ๋ารย์กับศิษย์ขาดความสัมพันธ์เอื้อเฟื้อต่อกั๋น มิตรกับมิตรกลับก๋ายเป๋นศัตรูของกั๋นและกั๋น ก็มีอยู่เป๋นอันมาก ด้วยเหตุนี้ความสัมพันธ์ในระหว่างกั๋นและกั๋น ก็มีอยู่แล้วโดยธรรมชาติ จะเป๋นไปด้วยดี จ๋ำจะต้องมีคุณธรรมสนับสนุนแถมจั๊นนึ่ง มีคุณธรรมตี้กล่าวมีอยู่หลายประก๋าน แต่ตี้จะขาดเสียไม่ได้ คือความกตัญญูกตเวที เป๋นจาใดพ่อง ความชั่วบางอย่างเกิดจากก๋านกระทำ เช่น ฆ่าสัตว์ ลักทรัพย์ เป๋นต้น ความชั่วบางอย่างเกิดได้แม้จากก๋านบ่กระทำ เช่น ลูกอกตัญญู บ่ตอบสนองคุณป้อคุณแม่ ศิษย์อกตัญญู บ่ตอบสนองคุณครูบาอาจ๋ารย์ ลูกน้องอกตัญญู บ่ตอบบุญแตนคุณเจ้านายหัวหน้า เพราะฉะนั้น ลูกน้องบ่อกตัญญูต่อเจ้านาย คนบ่ฮู้จักหน้าตี้ หรือฮู้แล้วแต่ไม่ทำ เช่น ลูกไม่ฮู้จักหน้าตี้ของลูก ศิษย์ไม่ฮู้จักหน้าตี้ของศิษย์ ลูกน้องไม่ฮู้จักหน้าตี้ของลูกน้อง สุนทรภู่แสดงลักษณะของคนอกตัญญูไว้ ในสุภาษิตสอนละอ่อนว่า อันอกตัญญูไม่รู้คุณ ถึงการุณเช้าค่ำพร่ำว่าขาน แล้วเอาทรัพย์นับให้ทั้งจักรวาล ไม่เนิ่นนานนายจิตกลับคิดร้ายนะ ฉะนั้นคนอกตัญญูจึงเปรียบได้กับเนื้อนาตี้บ่ดี นาดอน นาโฮ่ง นาลุ่มเนาะ จะหว่านอุ จะหว่าน จะปลูกอะหยังลงไปก็บ่ได้ผล นาตี้มันน้ำบ่แห้งเนาะ หรือนาดอนบ่อมน้ำ และเปรียบเหมือนต้นไม้ตี้บ่มีแก่น เช่น ต้นหมาก ต้นบ่าป๊าว ต้นต๋าล เป๋นต้น จะเอาไปเป๋นอะหยังก็บ่ได้ ก็ทนอยู่ได้บ่เมิน พวะเนาะ พวะหรือร่วงซุยเนาะ ผู้ที่มีความอกตัญญูเป๋นหลักของจิต ย่อมมีนิสัยรวนเร และก็เรรวน ความแน่นอนบ่ได้ แม้กระทั่งสามีภรรยาก็เหมือนกั๋น บางเตื้อป้อจายฮักแสนฮัก แม่ญิงเป๋นสลิดปิ๊ดป้าง ป้อจายก็เหมือนกั๋น บางเตื้อป้อจายแม่ญิงฮักเต๋มร้อย เป๋นสลิด เป๋นผมเปี๊ยะ เป๋นผมเลื่อมไปก็มี จะทำอะหยังดีก็เพราะว่าหวังสิ่งตอบแทน บางเตื้อละตังหลังเป๋นยอมหญ้า เอาตังหน้าเป๋นตังเตียวตังเดิน ฉะนั้น ก๋านเทน้ำหอมลงในมหาสมุทร บ่สามารถจะหยุดน้ำในมหาสมุทรหื้อหอมได้ฉันใด ก๋านทำอุปการะกับคนอกตัญญู บ่สามารถจะยังหื้อเขาอยู่หันความดีได้ ทำไปเต๊อะ เหมือนต๋ำน้ำพริกละลายแม่น้ำ ป้อแม่บางคนก็ควรจะยุติ โดยสัญชาตญาณของความเป๋นป้อเป๋นแม่ เลี้ยงลูกใหญ่ บ่ใหญ่กองใหญ่ ตี๋นเต้าฝาหอย ใหญ่มาก็เนรคุณอกตัญญู ศิษยานุศิษย์ก็เหมือนกั๋น ครูบาอาจ๋ารย์บางวัดส่งลูกศิษย์ลูกหาไปฮ่ำไปเฮียน เฮียนจบแล้ว จบเป๋นบัณฑิต มหาบัณฑิต บางตี้ก็เป๋นเถิงดับด็อกเตอร์ ก็ยังมีความอกตัญญู เปิ้นฮ้องว่าอิจฉาริษยา ผ่อดีผ่อฮ้าย ผ่อกั๋นในแง่ดีแง่ฮ้าย มองกั๋นในแง่บ่ดี คนนั้นได้นัก คนนี้ได้น้อย เหตุสำคัญอยู่ตี้ความกตัญญูของลูก ดังตี้ต้านได้ชี้หื้อหันเป๋นตั๋วอย่างว่า ก๋านบ่มีลูก ประก๋านตี้นึ่ง มีลูกแล้วต๋าย ประก๋านตี้สอง มีแล้วบ่ตั้งอยู่ในโอวาท ประก๋านตี้สาม สามประเภทนี้นะ ป้อแม่บ่มีลูก ป้อแม่มีลูกแล้วต๋าย ป้อแม่มีลูกแล้วบ่ฟังกำสอนของป้อของแม่ อันนี้เป๋นก้างติดคอ เป๋นอันกระดูกขำคอป้อขำคอแม่ ลูกศิษย์ก็เหมือนกั๋น เจ้านายก็เหมือนกั๋น เอาสามประเภทนี้ไปเหม่ใจ๊ก็จะดี เจ้าอาวาสมีลูกศิษย์อกตัญญู อวดฮู้อวดหลวก ไม้ 10 เลี่ยม 20 เลี่ยม บ่เต้าเลี่ยมใบแขม 10 แหลม 20 แหลม บ่เต้าแหลมใบเข้า 10 เหล้า 20 เหล้า บ่เต้าเหล้าเดือนเกี๋ยง 10 เสียง 20 เสียง บ่เต้าเสียงแมงว้าง 10 จ๊าง 20 จ๊าง บ่เต้าจ๊างเอราวัณ 10 วัน 20 วัน บ่สำคัญว่าวันตี้ลูกศิษย์กตัญญูต่อครูบาอาจ๋ารย์พ่อแม่ และผู้บังคับบัญชา อันเนี้ยญาติโยม ป้อแม่ ครูบาอาจ๋ารย์ เจ้านาย ตุ๊กข์สามประก๋าน ตุ๊กข์เพราะบ่มีลูก ตุ๊กข์เพราะลูกต๋าย ตุ๊กข์มีลูกแล้วบ่เจื้อถ้อยฟังกำ เนี่ย เป๋นตุ๊กข์ตี้เปิ้นฮ้องว่า ปฏิเสธไม่ได้ก็ต้องยอมรับ ต้องฮู้จักปลดปลงปลดปล่อยแล้วก็ปล่อยวาง สุดแต่ยายังมียาทำใจ๋ เพราะฉะนั้น ก๋านบ่มีลูกและมีแล้วต๋ายดีกว่ามีลูกแล้วบ่ตั้งอยู่ในโอวาท นำความระทมตรมตรอมมาหื้อบ่ฮู้จักจบ ในตี้บางแห่งท่านกล่าวเอาไว้ว่า ลูกบ่เจื้อฟังไม้เต๊าของคนแก่ยังมีประโยชน์กว่าเยอะเลยนะ ดังนี้ลูกอกตัญญูบ่ต่างอะหยังกับก๋าฝาก ธรรมดาก๋าฝากต้องอาศัยติดอยู่กับต้นไม้ และอาศัยดูดกิ๋นน้ำโอชะจากต้นไม้ต้นนั้นต้นนั้นมา ก๋าฝากบ่าม่วง ก๋าฝากบ่ายม ก๋าฝากบ่าหนูน ก๋าฝากต้นสะหลีเนาะ ถ้ามีก๋าฝากอาศัยอยู่นัก ก็นับวันแต่จะเหี่ยวเฉา เหี่ยวแห้ง โรยรา โรยแรงฉันใด ป้อแม่มีลูกชนิดก๋าฝากก็มีเช่นเดียวกั๋น ฉะนั้น ได้อะหยังบ่ดีได้ใจ๋เต้าได้ลูกเนาะ นี้คือกำอู้ตี้จากหัวอกป้อหัวอกแม่ แม้จะต้องลำบากตรากตรำก็จำทนนะ ใจ๋ก็นึกอยู่ว่า เออ เมื่อความสุขของลูก เพื่ออนาคตของลูก แม่ก็อดเปรี้ยวไว้กิ๋นหวาน อดสารได้ซ้า ลูกบางคนจบปริญญา เออ ป้อแม่ก็ดีใจ๋เนาะ เพราะฉะนั้นคนเฮานี่จะหลั่งน้ำอยู่สามเตื้อ นึ่ง ลูกได้ดี สอง ลูกบวช สาม ลูกเถิงแก่กรรมเนาะ ว่าคนเฮานี่ก็เป๋นอยู่สามอย่างนะ ลูกได้ดี ลูกสำเร็จก๋านศึกษา ลูกบวช แล้วก็ลูกต๋าย ตี้ป้อแม่หลั่งน้ำต๋าโดยบ่ฮู้สึกตั๋ว เพราะฉะนั้นวันนี้เปิ้นก็มีก๋านตัดผมนาคทั่วพระราชอาณาจักร ในวันคล้ายวันพระราชสมภพของพระเจ้าหลานเธอ พระองค์เจ้าสิริวัณวรีนารีรัตน์เนาะ แล้วก็ถวายพระพรชัยมงคลในสมเด็จพระองค์ภาเนาะ พระเจ้าพัชรกิติยาภา นเรนทราธิบดี ตี้ดังตี้เฮาต้านตังหลายทราบ ทั่วพระราชอาณาจักร วันพูกนี้ก็จะบวชกั๋นเนาะ วันนี้เปิ้นเป๋นนาคเหียคืนนึ่ง อำเภอป่าซางก็ตี้วัดพระพุทธบาทตากผ้า อำเภอเมืองก็ตี้วัดพระธาตุละปูน ถือว่าแต่ละอำเภอ อำเภอแม่ทาก็วัดหนองยางไคเนาะ แต่ละอำเภอเปิ้นก็จะมีจุด แล้วก็สวดมนต์ถวายพระพรชัยมงคล พระเจ้าหลานเธอพระองค์เจ้าสิริวัณวรีนารีรัตน์ โดยวันนี้นะ อาตมาภาพก็บ่ได้ไปร่วม เพราะว่ามีศาสนกิจตี้วัด มันตรงกั๋นหลาย ซ้ำสลับซับซ้อนนะ วันพูกนี้ก็บวชทั่วพระราชอาณาจักรนะ บวชทั่วพระราชอาณาจักร อันนี้เป๋นข่าวก๋านงานกุศลเพื่อถวายพระพรชัยมงคล และถวายพระราชกุศล ดังตี้เฮาต้านตังหลายทราบ ป้อแม่มีความหวังว่าในรัชกาลตี้ 6 พระองค์ท่านทรงพระราชนิพนธ์เป๋นอักษรสมัยว่า เมื่อแก่เฒ่าหวังเจ้าช่วยรับใช้ เมื่อยามไข้หวังเจ้าช่วยรักษา เมื่อถึงวันตายวายชีวา หวังลูกช่วยปิดตาเมื่อสิ้นใจ เป๋นต้น ฉะนั้น ท่านสาธุชน ท่านผู้ฟังตังหลาย รายก๋านเสียงธรรมก่อนหลับต๋าประจ๋ำค่ำคืนของวันนี้ ก็นำเอาอรรถสาระ อรรถธรรมกำสอนในตางพระพุทธศาสนา มาสาธก มาอู้เอิ้นเจริญปอนหื้อบรรดาญาติโยมสาธุชนตี้ฟังกั๋นอยู่ตางบ้าน ฟังแล้วเป๋นตั๋วอย่างในก๋านเดินตางจีวิต อันบ่ผิดบ่เพี้ยน อันบ่คลาดบ่เคลื่อน จากก๋านเดินตางจีวิตของเฮา เกิดมาดีเพราะมีบุญ ตั้งตั๋วตั้งใจ๋อยู่ในคุณคือความดีตี้เฮาทำ ตี้เฮาประพฤติ ตี้เฮาปฏิบัติเป๋นลำดับไป น้ำธรรมกำสอนในตางพระพุทธศาสนา มีมากโข มีมากมาย หลายประก๋านตี้เฮาสามารถหยิบยกเอาอรรถธรรมกำสอนสิ่งละอันทันละน้อย มาเป๋นปฏิปทา ศีลาจารวัตรเดินตางจีวิต โดยมีหลักยึดหลักประพฤติเป๋นลำดับ เกิดมาเพราะว่ามีผู้ตี้สร้างสมอบรมบ่มเพาะ หื้อเฮาต้านตังหลายได้ฮู้ ได้เข้าใจ๋ เมื่อจิตใจ๋ร่าเริงแจ่มใสตลอดเวลา เถิงจะลำบากก็ต้องทน อันความเศร้าโศกจะเก็บตั๋วนิ่งเงียบอยู่ในความฮัก เมื่อความฮักพลัดพรากจากเฮาไป ความเศร้าโศกก็จะปรากฏตั๋วขึ้นเหนือความนิ่งเงียบนั้น ความโศกเศร้าจะเก็บตั๋วนิ่งเงียบอยู่ในความอ่อนแอ เมื่ออารมณ์โกรธ อารมณ์เกลียด อารมณ์ชัง อารมณ์เคียดแค้น ผิดหวัง ความโศกเศร้าก็จะปรากฏขึ้นเหนือความนิ่งเงียบนั้นทันที ความโศกเศร้าจะเก็บตั๋วนิ่งเงียบอยู่ในความวิตกกังวล เมื่อสิ่งตี้ตนหวง ตนหึง หรือสิ่งตี้ตนถูกผูกใจ๋จดจ่ออยู่ มีอันต้องแปรผันไปหลุดลอยไปจากก๋านยึดครองของตน ของคน ความโศกเศร้าย่อมปรากฏขึ้นเหนือความนิ่งเงียบนั้น ความโศกเศร้าย่อมเป๋นตั๋วนิ่งเงียบอยู่ ความอุดมสมบูรณ์ ความมีอันอยู่อันกิ๋น เมื่อความอุดมสมบูรณ์นั้นอันตรธานหายสูญไป เหลือแต่ความอัตคัดขัดสน ความโศกเศร้าก็จะปรากฏตั๋วขึ้นเหนือความนิ่งเงียบ ความโศกเศร้าจะเก็บตั๋วนิ่งเงียบอยู่ในความสนุกสนานเพลิดเพลิน เมื่อความสนุกสนานเพลิดเพลินสิ้นลง จางไป สงบไป ความโศกเศร้าก็จะปรากฏตั๋วขึ้นบนความนิ่งเงียบนั้น ความโศกเศร้าจะเก็บตั๋วนิ่งเงียบอยู่ในสมบัติพัสถาน ทรัพย์สินสฤงคาร เมื่อทรัพย์สิน ทรัพย์สมบัติพัสถาน ทรัพย์สินสฤงคาร มีอันวิบัติไป ความโศกเศร้าจะปรากฏตั๋วขึ้นบนความเงียบนั้น เป๋นต้น อันเนี้ยญาติโยมท่านสาธุชน ท่านผู้ฟังทุกท่าน อรรถธรรมกำสอนในตางพระพุทธศาสนา นำมาสาธกยกหื้อบรรดาญาติโยมผู้ฟังตี้อยู่ตางบ้าน ฟังแล้วเป๋นอาหารใจ๋ทุกๆ วัน นำไปพิจารณาปรับใจ๊เดินตางจีวิต โดยมีหลักยึดหลักประพฤติเป๋นลำดับไป 84,000 พระธรรมขันธ์ เฮาก็รังสรรค์เลือกสรรเอาสิ่งตี้มันดี สิ่งตี้มันเป๋นมงคล ต่อสู้ฟันฝ่าอุปสรรค ขวากหนามด้วยประก๋านทั้งปวง เกิดขึ้นในเบื้องต้น แปรปรวนในท่ามกลาง ล่มสลายในตี้สุด ก็เพราะว่าเฮาเกิดมาดี เพราะมีบุญ อยู่อย่างมีคุณ จะไปก็มีทุน ถ้าบ่มีสิ่งเหล่านี้แสดงว่าเฮาบ่มีความยึดมั่นถือมั่นในสิ่งต่างๆ เหล่านั้น ฉะนั้นเดินทางมาเถิงก๋านดำเนินชีวิตของเฮาแต่ละคนแต่ละท่าน ก็ถือว่าเป๋นสัจธรรมความจริง เกิดมาเพราะมีบุญ เกิดมาดีเพราะมีบุญ อยู่อย่างมีคุณ จะไปก็มีทุนนั่นแหละ ค่ำคืนวันนี้อาตมาภาพอู้เอิ้นเจริญปอน เอาสิ่งตี้ดี สิ่งตี้งาม สิ่งตี้เป๋นมงคล มาอู้เอิ้นเจริญปอน มาเป๋นปฏิภรณ์ หื้อท่านสาธุชนฟังอยู่ตางบ้าน ก็นำรายก๋านจากท่านไป นึกเถิงกำบัณฑิตท่านกล่าวเอาไว้ว่า แม้คืนวันผ่านพ้นไปเหมือนไร้ค่า แม้เวลาที่ผ่านไปไร้จุดหมาย ก็ไม่เห็นจะเป็นเช่นไร ยังไม่ตาย จะเสียดายทำไมแค่กาลเวลา รู้สึกตัวคิดได้ก็ยังไม่สาย รีบขวนขวายสิ่งอันใดให้ทำเถิดหนา ยังมีโอกาสรู้ตื่นเบิกบานได้ทุกครา เหมือนดอกบัวที่โผล่ขึ้นฟ้ายามรุ่งอรุณ เพราะฉะนั้น เกิดมาในเบื้องต้น แปรปรวนในท่ามกลาง ล่มสลายในที่สุด คนเฮานั้น ธาตุน้ำ ธาตุดิน ธาตุลม ธาตุไฟ สั่งสมอบรมตี้ตั๋วต๋นเฮาเป๋นลำดับอยู่แล้ว ทุกคนเกิดมาดีเพราะมีบุญ อยู่ในก๋องบุญก๋องกรกุศล เหมือนบัณฑิตชนท่านกล่าวเอาไว้ เป๋นนิทัศนะอุทาหรณ์ ว่าเกิดมาบนก๋องดิน หากิ๋นบนก๋องงาน ทำบุญหื้อตานบนก๋องเงิน ฝากฝังไว้ทำบุญ เดินไปสู่เชิงตะกอน นอนบนก๋องไฟ เหลือไว้แต่ก๋องกระดูกเหมือนกั๋นหมด ได้ยินได้ฟังน้ำธรรมกำสอนแล้ว ก็นำไปเป๋นประทีปธรรม นำจีวิตหื้อเฮาต้านตังหลาย เดินตางจีวิตโดยมีหลักยึดเป๋นลำดับไป กึ๊ดจะได้ใคว่ใจ๋เถิง แป๋งใจ๋เติง โทรศัพท์ทักทายกั๋นก็ได้เน่อ วันตี้ 13 14 มีงานออกเมรุพระราชทานเพลิงศพ ต้านพระครูอนุชิตศาสนาธร อดีตเจ้าคณะอำเภอเมืองแม่ฮ่องสอน ณ วัดผาอ่าง อำเภอเมืองแม่ฮ่องสอน อาตมาภาพจะได้เดินทางไปร่วม วันพูกนี้ร่วมบุญงานเปิดตึกฉุกเฉิน โรงพยาบาลสะเมิง เวลาบ่าย 3 โมง ก๋างคืนอาจจะบ่ได้จัดรายก๋าน เพราะว่าอยู่ในระหว่างเดินทางกลับเนาะ อาจจะเดิ็กดึกก๋างคืนอยู่ เพราะว่าเดินทางร่วม 2 ชั่วโมงไปสะเมิงเนาะ วันตี้ 15 เถิงวันตี้ 22 งานออกเมรุพระราชทานเพลิงศพ ต้านพระครูวิมลภูริทัตน์ อดีตเจ้าคณะอำเภอกิตติมศักดิ์ วัดป่าป๋วย อำเภอบ้านโฮ่ง วันตี้ 22 เป๋นวันพระราชทานเพลิงศพ ระหว่างวันตี้ 20 เถิงวันตี้ 28 มกรา อาตมาภาพจะได้ลารายก๋าน ไปเตรียมตั๋วสอบเปรียญธรรม 9 ประโยค ณ กรุงเทพมหานครเน่อ ช่วงระยะวันตี้ 20 เถิงวันตี้ 28 มกราคม จะได้ลารายก๋าน ทุกๆ รายก๋านเนาะ วันตี้ 29 30 งานออกเมรุพระราชทานเพลิงศพ อดีตเจ้าอาวาสพุทธเอ้น วัดพุทธเอ้น อำเภอแม่แจ่ม อันนี้จะไปเลี้ยงโรงทานกาแฟนะ ฉะนั้นวันตี้ 13 วันตี้ 22 วันตี้ 30 ใผจะร่วมบุญเลี้ยงโรงทานก็น้อมเอิ้นเจริญพรเน่อ สำหรับจตุปัจจัยรวบรวมตี้จะไปไถ่จีวิตน้องควายนั้นก็คงจะยุติเถิงวันนี้เนาะ วันพูกนี้ก็คงจะได้ชำระสะสางไปต๋ามนั้น ได้เต้าใดก็เต้าอั้นนะญาติโยม ต๋ามโมทนาทุกสายบุญตี้ได้ร่วมกั๋นมา นิดๆ หน่อยๆ 9 บาท 10 บาท 30 บาท 66 99 พัน 2,000 ก็เป๋นหมื่นก็มี ขอตั้งกัลยาณจิต เอากุศลจริยา สัมมาปฏิบัติ กุณศีลกุณตาน เป๋นปาทะยังข้าวห่อ เป๋นเสบียงต่อกับต้านสาธุชนทุกคน นักพ่องน้อยพ่อง เป๋นสะพานบุญหื้อพ่อง บุญใดกุศลใดตี้ต้านปรารถนา ก็ขอหื้อมีอายุมั่นยืนยาว ยิ่งเยินจ๋นเกินร้อย วรรณะเปล่งปร้อย สุขใสสี สุขก๋ายสบายใจ๋ มีพละก๋ำลังต่อสู้อุปสรรคขวากหนาม เป๋นฮ่มโพธิ์ฮ่มไทรของลูกเต้าเหล่าหลาน เป๋นตี้ไหว้วานของกัลยาณมิตร เป๋นตี้เปิ้งแก่เทเวศ พระพรหมหันก็ชื่นชม พระอินทร์หันก็ชื่นชม พระพรหมหันก็อนุโมทนา สัมภเวสีหันก็เมตตาปราณี อยู่ดีมีสุข อายุมั่นขวัญยืนกั๋นทั่วหน้า ใค่กิ๋นใค่ตานประก๋านใด โทรศัพท์ตี้ 061 547 6539 061 547 6539 ค่ำคืนวันนี้ขอนำรายก๋านจากต้านไปก่อน ใดๆ ในโลกล้วนสวัสดี สิ่งนั้นพึงมีแก่ท่าน ทุกคนทุกท่าน จุใหญ่น้อยจายญิง นั่นจุ่งจักมี สะทาโสตถี ภะวันตุโว อายุ วัณโณ สุขัง พะลัง ขอเจริญปอน